커다란 양철판이 고층 건물 난간에 위태롭게 걸려 있습니다. 오늘 오전 9시 8분쯤 대전의 한 15층 건물 옥상에 있던 양철판 덮개가 강풍에 떨어져 나갔습니다. 일부는 바로 앞 도로에 떨어져 조치가 끝날 때까지 주변 통행이 7시간 넘게 전면 통제됐습니다. 양철판이 여러 개를 피스를 이용해서 고정해놨기 때문에 바람이 불 때마다 이게 덜컹덜컹 거리면서 떨어지는 위협 상황을 느꼈습니다. 고속도로에서는 눈길 교통사고가 잇따랐습니다. 오늘 아침 8시 반쯤 서해안고속도로 당진분기점 인근에서는 화물차가 눈길에 미끄러지며 옆 차선을 달리던 화물차를 들이받는 사고가 났습니다. 이 사고로 운전자가 숨졌고 동승자가 경상을 입었습니다. 앞이 보이지 않을 정도로 강한 눈이 내렸던 오늘 오전 대전 당진 고속도로에서도 탱크로리와 화물차 등 차량 3대가 잇따라 추돌하고 서해안고속도로에서는 탱크로리가 눈길에 미끄러져 2개 차로를 가로막으며 차량 통행에 차질을 빚었습니다. 이 밖에 대전에서 강풍에 날린 대형 천막이 전깃줄에 걸려 소방당국이 출동하고 대전과 세종, 충남에서 10건의 눈길 낙상 사고가 잇따랐습니다. KBS 뉴스 한솔입니다.